สวัสดีครับ เอฟซี พี่น้องคนส่องปลาสู่ผู้สู่คน สวัสดีทั้งพี่น้องชาวไทย ชาวลาว แล้วก็ชาวต่างประเทศล่ะพี่น้อง พ้อกันกับคนส่องปลาคือเก่าพี่น้องมื้อนี้ พ้อกันบรรยากาศยามเช้าๆ ริมอ่างคือเก่าพี่น้อง ลงหนองเลาะหนองหาสอนแมงตับเต่าแมงดาอีกคือเก่า พิกัดเดิมหมายเดิม เดิมหั่นล่ะพี่น้อง ตอนนี้ทีมงานกำลังเปลี่ยนเป็นลอร์ตะขาบ ใส่อวนลากคือเก่าพี่น้อง ใส่อีแต๊กลากอวนคือเก่า พ้อกันเช้าวันที่ 22 พี่น้อง มกราคมปี 65 มาร่วมลุ้นนำกันพี่น้อง สิหมานบ่มื้อนี้ ร่วมเดินทางนำกันสี่คนพี่น้องมื้อนี้ กับน้องนุ่งสองคน กับเจ๊เกตคนเดิมคือเก่า สวัสดีค่ะ กำลังมาฮอด เจ๊เกตกำลังเดินทางมาฮอด ไปจากหั้น ไปทำบุญอยู่พี่น้อง กำลังมาฮอด อ๋อ ทีมงานกำลังเปลี่ยนลอร์ตะขาบอยู่พี่น้อง รอลุ้นตอนสอนพุ้นละ ได้อวนมาใหม่พี่น้อง คาดว่าสิหมานอยู่ดอกคือมื้อนี้ มื้อนี้สิเป็นอวนเขียวอวนทีเด้อพี่น้อง ใส่ด่างอีกแบบหนึ่ง มันทีเกินพี่น้อง มันต้านน้ำ ดันน้ำ เลยเปลี่ยนมาเป็นตัวนี้ ดัดแปลงใหม่ รอลุ้นนำกันว่าสิส่งคือบ่พี่น้อง อ้าว พี่น้อง รอบแรกแหกหมาน ทดลองอวนใหม่พี่น้อง สูตรนี้สิคืออยู่พี่น้อง ผูกใส่คาดเลย แต่สิย่างยากนิดนึง รอลุ้นกันเด้อพี่น้อง สูตรนี้สิหมานบ่ ส่งคืออยู่ มันสิบ่ต้านน้ำแฮงคือด่างเขียวพี่น้อง เพราะตามันห่าง หลักๆ ก็สิหมาน คันหมานก็หมานแมงดาล่ะพี่น้อง เนาะ เจ๊เกตถ้าเก็บอย่างเดียวบ่นั่น เจ๊เกตสบายละบาดนี้พี่น้อง มาแล้วพี่น้องบาดนี้ เป็นจั่งใดรอบแรกแหกหมานเฮา สิบ่หมานบ่ หัวสักกะเดกระดาดาก โอ้โห เข้าท่าไว้เจ๊เกต เข้าท่าแล้วเนาะพี่ จักโต เห็นละสาม หนึ่ง โอ้ เบิ่งแน่ สอง พี่น้อง สาม ส่งหมานอยู่นั่นนั่น น่ะ เห็นบ่ เอ้า ส่งหมานอยู่ ส่งหมานอยู่ ดากสี่กะเดกระดาแล้วเว้ย สองแล้วบ่ เออ สองแล้ว นี่ สาม เห็นแล้วแมงตับเต่าหยัก เข้าท่าอยู่แนวนี้ เอา สามโตแล้วพี่น้อง เฮ้ย งู หยังล่ะ งู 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 โอ้ย เกตตกใจงู มาเอาเด้ เอา นี่อีกตัวหนึ่งแมงดา ตัวที่สี่ สี่โต ตัวหนึ่งมันอยู่ มาแล้ว มาแล้ว มาอยู่ก่อน งูนั่น ย่านงู สี่โตละ นั่นแต่นางูนั่น เอางูออกก่อน เดี๋ยว เอา สี่โตแล้วพี่น้อง ลุ้นอีก อยู่ในหญ้านี่ละ มันสิมีหลายโตอยู่บ่จัก นี่ นั่น โตที่ห้า หาแล้ว เทเลยวะ เทเลย บ่ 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 เทแมงตับเต่ามันออก เก็บเอาในนี่ละ คอยเก็บนี่ละ ห้าโตแล้วเนาะ เอา ลุ้นกันพี่น้อง ห้าโตแล้ว รอบแรกแหกหมานหมานอยู่ นี่ห้าแล้ว แมงดา สูตรใหม่เด้อพี่น้องนี่ แมงตับเต่าก็ได้ โอ้ ต้องไปซื้อ ตามคำเรียกร้องของเอฟซีพี่น้องหลายท่าน ว่าอยากเบิ่งคลิปสอนแมงดาอีกจักรอบ จัดให้แล้วเด้อพี่น้อง ดัดแปลงเปลี่ยนแปลงใหม่ไปเรื่อย การทำอวน เอ้า ตัวที่หก เจ็ดโต เจ็ดโตแล้วพี่น้อง รอบเดียวเบิ่งแน่ เอ้ย เอารอบแบบนี้เข้าท่าอยู่ เข้าท่า เข้าท่า เข้าท่าพี่น้อง แบบนี้เข้าท่า มันสิบ่ต้านน้ำเนาะ ด่างตัวนี้ แมงตับเต่าก็ถือดีเด้ เจ็ดโตแล้ว เป็นพุ่นเลยบ่ เป็นตาหมานอยู่บ่ มาแล้วพี่น้อง เมื่อยเติบอยู่ สอนก็ได้ หมานบ่ล่ะ พ่อโตเนาะมื้อนี้ ถือแต่แมงตับเต่า แมงตับเต่าหลายอยู่เนาะ บ่คือว่ารอบแรกพี่น้อง รอบแรกหมานไปเจ็ดโตแมงดา บ่ทันโหด เศร้าหญ้าออกเรื่อยๆ บ่ทันเห็นเนาะแมงดาเนาะ หมานแต่แมงตับเต่ากับปลาค่อน้อยพี่น้อง แมงตับเต่าหลายอยู่ รอบต่อไปบ่แน่คือกันละ มีบาดหมานบาดบ่ละ สิหมานบ่ทุกบาด เอามาบ่เบิด บ่มีเนาะป๊อบ เอาเบิดพี่น้องรอบนี้ รอลุ้นรอบต่อไป ขึ้นไกลพะโลพี่น้องเอ้ย พุ้น ย่างบ่ทันเลยพุ้น ย่าง รอบนี้ขึ้นมาอีกแล้วพี่น้อง ต้องคือบ่จักเก็ด จัก บ่ทันเห็นเนาะ มันคือบ่ไต่คือหัวตรงนั้น คือบ่หมานคือรอบแรกเนาะ รอบแรกมันคืออยู่ ก็แม่นตัวเก่า กำลังพ้อตัวหนึ่งเนาะ กำลังพ้อตัวหนึ่งตัวผู้ เอารอบนี้กำลังหมานหนึ่งตัวพี่น้อง ตัวผู้ หุบถิ่มหลายหรอบ่จัก เนาะ มันไปนำหญ้าบ่จัก รอบสามรอบได้แปดตัวแล้วพี่น้อง นี่มันต้องอยู่ในที่ ต้องมีแม่ เอาเดินทางนำกันสามสี่คนพี่น้องมื้อนี้ ทีมงานอยากมานำหลายคนอยู่พี่น้อง แต่กะบ่ว่างพร้อมกัน ว่างสี่คนมาสี่คนก่อน ตามคำเรียกร้องเอฟซีพี่น้อง เพิ่นว่าอยากเบิ่งสอนแมงตับเต่ากะจัดให้พี่น้อง สูตรใหม่ มัดอวนติดคาด แต่ว่าจริงๆ กะหมานกว่ารอบนั้นอยู่ได๋ พอแค่สองสามรอบได้เจ็ดแปดตัวละ เอาเบิดเนาะ มีอยู่บ่ หลบ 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 ขึ้นมาแล้วพี่น้อง ส่งคืออยู่รอบนี้ โอ้ ตัวเศร้าแมงดาบ่ว่าหั่น เศร้าแมงดาบ่ทัน มันยังได้เก็บบ่ทันบ่ เอ้า ปลาคอน้อยก็ถือคักอยู่พี่น้อง น่าจะมอง ฮะ เสือกบ่ อ๋อ บ่จะเก็บ โอ้ นี่ตัวหนึ่ง เอ้า ตัวที่หนึ่ง ตัว รอบนี้ เอา แมงตับเต่า โอ้ย ตกใจ อย่าเด้อ เอาไว้ เอาดีๆ ได้ปอบ เก็บถิ่มเรื่อย บางหันก็จะเกตบ่เศร้าถิ่ม มันขอตีนลูกๆ งาน มันไปนำหญ้า เนี่ยมันบ่ตีงเด้ อย่างมันคือไม้สองประมาณตัว คือหญ้าปลูก เอ้า เนาะ ปลาคอน้อยก็หลายอยู่พี่น้อง สอนแมงดาได้ปลาก็เอา แล่นหลายอยู่ คือเห็นแมงดาสองสามตัวอยู่ได้แล่นตอนขึ้นมา มันยังถมอยู่ หาบ่ทันเห็น ปอบได้อีกตัวหนึ่ง ได้จักตัวบัดนี้ สอง สองตัวรอบนี้พี่น้อง นี่ มวย หมกหอยว่าซั่น ว่าเป็นแมงดา สอง เอา 10 บ่เป็น 10 แล้วบ่ยายเกต 10 แล้ว ได้ 10 ตัวแล้วเด้อพี่น้อง ยังบ่ทันสายทำได้ 10 แล้ว เอา ลุ้นนำ เห็นเลยทางไว้มันแล่นหลายตัวอยู่ ลุ้นนำกันสิหมานถึง 100 ตัวคือรอบมื้อนั้นบ่ ไปนำหญ้า ไหน นั่นเด้ ตัวที่สาม ตัวที่สาม นี่ตัวนั้น นั่น ตัวที่สี่ ตัวที่สี่ โอ้ย มันกัดมือเด้ มันไปนำหญ้า เดี๋ยวๆ พวกเขา เอ้า มันมีอยู่ มันอยู่ตื้นยังวะ พวกเขาสอนเลยรอบบางหันสองรอบ มันเลยบ่ค่อยถือ บ่ ช่วงเช้ามันสิอยู่ตื้นเด้ เห็นบ่เนี่ย วนเอาตื้นๆ นี่ล่ะ เนี่ยมาเฮ็ดสวิง สอนสวิง เห็นบ่ มันยังถือ เอา สี่ตัวเลย ที่ห้า ตัวที่ห้า ห้าตัวรอบนี่ขอท่า โอ้ย โอ้ สอนตื้นถืกเนาะ สอนลึกบ่ถืก เบิ่งแน่พี่น้องพุ้น แป๊บเดียว มันพันลง 10 กว่าโตแล้ว ยั่วๆ แล้ว ไอ้ทั้งน้ำยายเกต เอา ถือว่าหมานแต่เช้าอยู่พี่น้อง ลุ้นรอบต่อไปพี่น้องบัดนี้ พี่น้อง สอนไปเรื่อยๆ พี่น้อง หมานเรื่อยๆ อยู่ ตอนนี้กำลังได้ 10 กว่าโตละ ลุ้นนำกันจนฮอดท้ายคลิปพุ้นละพี่น้อง ค่อยสิฮู้ว่าหมานหน่อยหมานหลาย ดึงปากมันขึ้นนำ ยายเกด ปล่อยเลย ปอบหางมัน เออ มันจั่งบ่ต้านน้ำ หักซ้ายขึ้นไปเรื่อยๆ มันเป็นฮ่อง เป็นฝั่งฮ่อง พี่น้อง เป็นบรรยากาศหาอยู่หากิน สอนแมงตับเต่าแมงดาเด้อพี่น้อง ใส่รถลากอวนเอา กะหมานเรื่อยๆ อยู่พี่น้อง ตัวละสี่ห้าหกโต แม่นอยู่ในนี่ เป็นตามีนี่ หม่องน้ำใสๆ นี่ เออ ขาด มันหนักแฮง มันหนักแฮง นี่ละ ขึ้นป่านี่ละ มันไปบ่ได้ มันหนักแฮง มันหญ้าเน่าหลาย หาลุ้นนำกันเด้อพี่น้อง ส่งหมานบ่ กะถือว่าหมานคู่เที่ยวอยู่ เที่ยวละสามสี่ห้าโตอยู่แมงดา บางเที่ยวกะบ่หมาน หลักๆ ปลาค่อน้อยนี่หลายคักพี่น้อง พู้น มาแล้วพี่น้อง เป็นจั่งใด ยายเกด ส่งเป็นตามีบ่ ฮะ ยาว ไฟแช็กบ่ อันนี้ทั้ง มันต้องผูกยาวๆ นะวะ ผูกมันปลดอะ เนาะ ไปเก็บ แต่แมงตับเต่านี่หมานถูกหลอบอยู่เนาะ ก็ได้อยู่แมงตับเต่า หมานขึ้นมาเรื่อยๆ อยู่พี่น้อง ปลาค่อกะหมาน ปลาค่อน้อย เนาะ ตกเป็นตาแล้วเช้าแล้วแลงอยู่พี่น้อง หมานอยู่ ลุ้นนำกันแมงดาสิมีบ่รอบนี้ หญ้าหลาย หญ้ามันหลายแฮง หมานตัวหนึ่งบ่ ตัวเดียว อ่ะ ปอบไปตัวหนึ่ง เด้อตัวหนึ่ง นั่น โอ้ สอง หมอบ่ทันตัว เออ ของหาบ่ทันตัวเนาะ ของหญ้าหลายตัวลูก หญ้ามันหลาย บางเทื่อก็จับถิ่มนำพี่น้อง มันไปนำหญ้า ญาติไปนำถิ่มหลายตัว กะหมานทุกรอบอยู่ รอบละโต สองโต สามโต สี่ห้าโตก็มีพี่น้อง มันเกือบ 20 แล้วบ่ ยายเกดตอนนี้ บางช็อตก็บ่ได้ถ่ายทำให้พี่น้องเบิ่งเด้อพี่น้อง กันสอนจับเลย โอ้ นัวๆ อยู่พี่น้อง ต้องหมานอยู่ แม่น 10 กว่าโตแล้วบ่นี่ เกือบ 20 แล้วล่ะพี่น้อง รอลุ้นพุ้นล่ะ จั่งสินับได้ตอนขึ้นพุ้นล่ะพี่น้อง เอาหมดเนาะ ลุ้นรอบใหม่บาดนี้ พ้อกันบรรยากาศริมเขื่อนริมอ่างพี่น้อง ริมหนอง หม่องเคยได้เคยหมานนี่ละ ร่วมเดินทางกันสี่คนมื้อนี้ กำลังลงเอารถลากไปสองสามรอบ สามสี่รอบแล้วล่ะพี่น้อง กะหมานอยู่ได้เกือบ 20 โตแล้วล่ะ อยู่นำกันไปเรื่อยๆ พี่น้อง จนฮอดท้ายคลิปพุ้นละว่าสิหมานหน่อยหมานหลาย นี่ยายเกดจับอวน น้องเป็นคนขับรถพี่น้อง แมงตับเต่าหลายเนาะ รอฟัง ตื่นถึงแมงตับเต่า ว่ามันอันนั้น บ่เป็นหยัง ข้างหนึ่งสูง ข้างหนึ่งต่ำ ข้างหนึ่งสูง ข้างหนึ่งต่ำ มันเลยเว้ย ไปเรื่อยๆ พร้อมเสมอกัน มันก็ตรงเอง บ่ เอาลุ้นกันพี่น้องรอบนี้ มันน็อตขาดบ่เหรอ มันคือเป็นเว่ๆ น็อตขาดบ่จัก แต่ปลาค่อน้อยหลายเนาะ ยายเกด ปลาค่อน้อยหลายแฮง อ่ะ ลุ้นรอบนี้พี่น้อง มาแล้วพี่น้อง น้ำไต่งมๆ อยู่หนึ่งตัว ตบไว้มันก็ได้ ตบไว้ก็บ่อยู่ ลุ้น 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 มันจะแมงตับเต่าแล้ว ตับเต่าหลายอยู่เนาะ น่ะ มาลุ้นที่เจ้าปลาค่อ เอาปลาค่อก็มีตัวน่ะ นี่ ปลาค่อน้อย เอาแม่ป๊อป นี่ ยายเกดได้แมงดา น่ะ สอง สอง โอ้ บ่อยากอยู่กับพวกอันนี้บ่ สองสาม สองเนาะ สอง โอ้ย แมงตับเต่า เอา หมานเรื่อยๆ อยู่พี่น้อง ก็พอได้อยู่ ตับเต่าแม่มันสิตัวใหญ่ได้ ยายเกด ตัวใหญ่เลย นี่พี่น้อง ตัวแม่มัน อีกแบบหนึ่งแม่น้อยได้ปะนี่ แม่ดำๆ ตัวผู้มันสิเอิก มันสิเป็นหนามเนาะ แม่น มีหอกพร้อม อันนั้น นี่ ตัวผู้ นี่ตัวผู้ นี่ลักษณะแมงตับเต่า สถานะตัวผู้นี่ เป็นอย่างเดียว มีบ่ละแมง มันไปสองเนาะรอบนี้เนาะ แม่น ปลาค่อหลายอยู่เนาะ ปลาค่อหน่อยหลายแฮง รอบนี้เบิดหมานพี่น้อง หมานไปสองตัว รอลุ้นรอบต่อไปพี่น้อง เปลี่ยนตำแหน่งสอนมานี่ อ้อมโพนมาขึ้นนี่ อ้อมโพนมาขึ้นนี่ ลงรอบใหม่ไปเรื่อยๆ พี่น้อง ก็ถือว่าหมานคู่รอบอยู่พี่น้อง บางรอบก็บ่ได้ถ่ายทำให้พี่น้องเบิ่งเด้อพี่น้อง ถ่ายมั่งบ่ถ่ายมั่ง ก็ทีมงานมาบ่ครบ มากันสามสี่คนมื้อนี้ เหตุที่ต้องใส่คนหลายคืออยากได้อวนใหญ่อวนกว้างพี่น้อง ก็เลยได้ใส่คนหลาย ถ้าใส่อวนหน้าแคบๆ น่ะ คนขับคนเดียวก็ได้อยู่ แต่ที่นี่อยากได้หน้าอวนกว้างๆ เอาลุ้นนำกันเที่ยวนี้ลงเลิกพี่น้อง เป็นตาหมานอยู่ ตกเป็นตาหมานบ่ เห็นมันเข้าบ่ เบา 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 เอ้า มันละตัวหนึ่งเนาะนั่น เปื้อหญ้าเด้ หญ้าเปื้อหนาขาดหลาย จับหญ้าอยู่เลย แสดงมีเนาะ โอ้ ตกตะหมานอยู่เที่ยวนี้ เอาออกไป มันสิได้ห้าหกตัวอยู่บ่ เอาไป เอาไป ลุ้นกันเที่ยวนี้พี่น้อง เป็นตาหมานอยู่ จับอยู่นำหญ้าเลย อันนี้ได้แล้วตัวหนึ่ง ได้ไปจักตัวเดียว ตัวหนึ่ง โอ้ จับอยู่หญ้าเหมือนกันสองตัวนี่เป็น จับหญ้าสองตัว อยู่หน้าขาดเนาะ เย้ จักตัวปรับทั้งนั้น ตัวที่สอง อ้าว ตัวที่สองแล้วพี่น้อง รอบนี้ ย่างนำน้ำ มันหญ้ามันโพดเนาะ หญ้ามันหลาย โอ้ เอ้า ตัวที่สาม สามแล้วพี่น้องรอบนี้ ลงบ่เคยมองบ่เคยลง ตัวหนึ่ง ใส่ละ สี่ อ้าว สี่นะไอ้ป๊อป สี่ แต่ว่าหญ้ามันหลายพี่น้อง หายากแน่ คาดว่าสิหมานหลายตัวอยู่ดอก หมานไปเลยสี่ อ้าว นี่ตัวหนึ่ง ตัวที่ห้า ตัวที่ห้า ห้าตัวเลยพี่น้องรอบนี้ หมานคักอยู่ เอาหาคักสิมีหลายอยู่บ่จัก หญ้ามันอันนี้เด้ หญ้ามันหลายแฮง สอนยาวยาวไกลนำรอบนี้ เอ้า ตอนนี้ก็เริ่มสายแน่แล้วพี่น้อง แมงดาก็เริ่มหมานมาแน่แล้ว ยังบ่ทันได้นับอยู่พี่น้องว่าได้หลายปานใด เพราะบางช็อตบางตอนก็บ่ได้ถ่ายทำให้พี่น้องเบิ่ง คาดว่าสิหมานอยู่ดอกพี่น้อง คาดว่าอยู่ 20 30 อยู่ดอกคือตอนนี้ อ้าว นี่ตัวหนึ่ง ตัวที่เท่าไหร่นี่ ตัวที่หก ที่หกแล้ว โอ้ย หกตัว ปลาปานใดเอ่ยเขา แต่ว่าปลานี่หมานอยู่พี่น้องพู้น เป็นปลาค่อน้อย ตัวที่หกแล้วเนาะ เออ โอ้ เจ็ด เจ็ด โอ้ หมานแต่อีปอบ แม่น อ้าว หมาน เจ็ดแล้ว เนาะ อีหยังอะ ลองหันมันเป็นตัวใหญ่บ่ ได้ตัวที่แปด แมงตับเต่านี่หลายเนาะ มีตัวใหญ่กันลงไปเลิก มองหันมันคนบ่ลงเลยตะหนา รุ่นทั้ง 10 ถึงบ่ นั่นปลาค่อ โอ้ เอ้า ปลากะหมานพี่น้อง อวนหลากแมงดาถืกฮอดปลาเนาะ โอ้ ได้เจ็ดเท่านั้นบ่ สรุปได้จักโต เจ็ด เจ็ดโต เอ้า ได้เจ็ดโตพี่น้อง รอบนี้ถือว่าหมานคักอยู่ เป็นหยัง เบิ่งแมงดาตอนนี้ พู้น เบิ่งพี่น้อง 30 40 ละบุ 30 40 แล้วล่ะคือ บางช็อตบางตอนบ่ได้ถ่ายทำเด้อพี่น้อง ก็ถือว่าหมานสุดๆ อยู่ ลุ้นนำกันไปเรื่อยพี่น้อง อีกสามสี่รอบพุ้นละ สมควรแก่เวลากลับบ้านพุ้นละสิ พี่น้องสิฮู้ว่ายอด ได้ยอดหมาน ได้จักโต หมานจักโต พี่น้องเพิ่นก็มาสอนกันหลายคนอยู่พี่น้อง สอนสวิง ข้าวซองบ่ใส่ดอกบรรดานี่ มื้อนั้นพ้อกัน มื้อนั้นได้หลายเด้อเนาะ ได้หลายอยู่มื้อนั้น มื้อนี้ก็ได้หลายแล้วตัวละนั่น ได้ 10 กว่าโตนี่ ได้ 10 กว่าโต คนส่องปลาเอารถลากก็ยังได้บ่หลายปานใด ได้เทื่อโตสองโต คือสวิงเนาะ บ่คือสวิงเนาะ เนาะนี่ ทีมเก่า ไงพงเด็กบ่ได้มา เขากินน้ำก่อนค่อยสอนต่อ เป็นลมได้ มา มา ขยันคักเนาะ พวกสวิง เฮ้ย เอ้า ทีมงานเฮาบัดนี้ ลุยต่อ ตอนนี้ก็หมานเติบแล้วล่ะพี่น้อง ตอนนี้ก็เที่ยงแล้ว พักกินข้าวกินน้ำลุยต่อ ต้องรอลุ้นนำกันท้ายคลิปพุ้นล่ะพี่น้อง ว่าสิได้สิหมานส่ำใด ยอดที่ได้ตอนนี้ก็ถือว่าหมานเติบอยู่ โอ้ แมงดา มันเกือบ 100 แล้วบัดนี้ เอา บ่ทันถึง 100 พี่น้อง เอา พักกินข้าวเที่ยง มีแฮงลุยต่อพี่น้อง เดินเครื่อง นั่น เข้ามาแล้วตัวปลา โค้งขึ้นพุ้นเลยก็ได้ พี่ พี่ มาสอนนำก้นรถพี่ สอนนำก้นรถข่อยพี่ เอา ใส่เครื่องยนต์ก็เมื่อยเติบอยู่เด้อพี่น้อง เป็นตาถืกบ่ โอ้ แมงตับเต่าหลายแฮง โอ้ แมงตับเต่าแล่นแซวเลย พุ้น เป็นไดเที่ยวนี่ เป็นตาลุ้นบ่ โอ้ ได้แต่ตัวนี้ตัวหนึ่ง ป๊อบได้ตัวหนึ่งบ่ ส่วนแมงตับเต่าหลายอยู่พี่น้อง แล่นแซวอยู่พี่ มีตัวใหญ่ นี่ นี่ เออ เจ๊เกต มึงนั่นนี่ นี่ตัวหนึ่ง อุ้ย โอ้ย ว่ามันปิ สาม สามแล้ว เอาดึงไปอีกตัวนี้ มันออก เอา สามตัวแหละพี่น้อง รอบนี้ ตัวที่สี่บ่ยายเกต เออ อ้าว สี่ตัวเลยพี่น้องนั่น สี่ตัว หมานบาทละสี่ บาทละห้า หมานทุรอบอยู่พี่น้อง ลงให้แม่แน่ มันสองมือเรา เดี๋ยวมันต้องลงน้ำเลยเนาะ มันลงเลิก เริ่มสวย มันลงเลิก รอบนี้เบิดหมานเลยพี่น้อง ได้สี่ตัว รอลุ้นรอบใหม่พี่น้องบัดนี้ พี่น้อง ในที่สุดกะสมควรแก่เวลาแหละพี่น้อง เดินทางมาฮอดท้ายคลิปละ ทีมงานมากันสี่คนเริ่มเมื่อยละ ไข้ขึ้นหมดแล้ว ยายเกตปวดหัวไข้ขึ้นนำ อากาศมันเปลี่ยน มันเป็นคือฝนสิตกพี่น้อง แต่ว่าก็บ่ตกดอก หลังจากอบเอา คือฝนสิตกก็เป็นหนาวไป เอา ยอดแมงดาที่ได้ที่หมานก็หมานคักอยู่พี่น้องพุ้น บ่ได้นับเด้อพี่น้อง เป็นถังบักใหญ่เลยพุ้น 70 นี่ละ บ่ 70 ก็ 100 ไปจังเนาะ อยู่ 70 70 80 ประมาณนี้ล่ะพี่น้อง ส่วนแมงตับเต่าได้หลายเติบอยู่ เอา ถือว่าหมานอยู่พี่น้องมื้อนี้ ปลาก็ได้เด้อพี่น้องพุ้น ปลาคอน้อย พอดีหมก หาอยู่หากินมื้อนี้ก็หมานอยู่พี่น้อง คือสิแม่นลาพี่ลาน้องกลับบ้านละบัดนี้ ยังรอลุ้นนำคนส่องปลาใหม่พี่น้อง คลิปใหม่มื้อใหม่พุ้นละ สำหรับเอฟซีพี่น้องที่ขอมาว่าให้เฮ็ดคลิปสอนแมงตับเต่าก็จัดให้เลยพี่น้อง ยอดแมงตับเต่ากับแมงดาก็หมานสุดยอดอยู่มื้อนี้ เอา ยายเกตลาพี่ลาน้องกลับบ้าน สวัสดีค่ะ สียง อิหยังล่ะป๊อป แมงดาบ่ เอาพี่น้อง ลาพี่ลาน้องกลับบ้านก่อนบัดนี้ ชื่นชอบวิดีโออย่างไรก็ซอยเด้อพี่น้อง ซอยกดไลค์กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม หมานสุดๆ อยู่มื้อนี้ เอากลับบ้านก่อนพี่น้อง จั่งพ้อกันคลิปใหม่มื้อใหม่ ว่าสิเป็นคลิปหาอยู่หากินวิธีใด จั่งรอลุ้นนำคนส่องปลาพี่น้อง คลิปนี้ลาพี่ลาน้องกลับบ้านก่อน สวัสดีครับ